เหลือเชื่อ บ่คิดบ่ฝันว่าจะเกิดภาพบรรยากาศแบบนี้ขึ้นกับเวทีเสียงวิหก น้องธิดาลาวได้ขึ้นไปทำการแสดงในเวทีเสียงวิหกวงใหญ่ในรอบหลายเดือน บรรยากาศออกมาค่อนข้างว่าดี เสียงตอบรับแน่น คนแห่กันมาให้มาลัยหลายที่สุดเท่าที่เคยเห็นมา ทักทายสบายดี FC แฟนคลับของน้องธิดาลาวอีกครั้งก็แล้วกัน ซึ่งเป็นอีกคลิปหนึ่งที่ข้อยไปไล่เบิ่งคลิปวิดีโอไลฟ์สดของอาจารย์ภูในค่ำคืนที่ผ่านมานี่ ถึงแม้นว่าเป็นการไลฟ์สดแบบบ่ค่อยละเอียดปานใด แต่เฮาก็จับเนื้อในใจความและเห็นภาพบรรยากาศ หลายมุมหลายช่องทาง บ่ว่าจะไปเบิ่งของอ้ายเคก็อีกมุมหนึ่ง เบิ่งของอาจารย์ภูก็อีกมุมหนึ่ง เฮ็ดให้เฮาเห็นหลายมุมหลายเหตุการณ์ที่มันเกิดขึ้นเนาะ FC แฟนคลับของธิดาลาวทั่วโลก บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว อยู่อเมริกา แคนาดา ฝรั่งเศสก็แล้วแต่ บางคนก็อาจจะเห็นแล้วภาพบรรยากาศมื้อวานนี้ และข้อยก็เชื่อว่ายังอีกหลายคนที่ยังบ่ได้ฮู้ และบ่ได้เห็นภาพบรรยากาศมื้อวานนี้ เดี๋ยวข้อยจะเล่าเหตุการณ์ให้ฟังก็แล้วกันเนาะ ในช่วงสองมื้อนี้เกิดเหตุการณ์แบบบ่เคยเกิดขึ้นในชีวิตของธิดาลาว มื้อก่อนหน้านี้ก็มีคนเอาหมากมี่ไปให้ตั้งว่าสองหน่วยบักใหญ่ๆ จะเอาไปห้อยคอน้องธิดาลาวคงบ่ไหว ห้อยใส่คอแม หมากมี่ใหญ่กว่าโตศิลปิน สิทธิ์พีเคมาช่วยเหลือเอาไว้ได้ทัน มื้อวานนี้อยู่เวทีของเสียงวิหกก็เช่นเดียวกัน มีคนเอาหมากโมมาให้ตั้งว่าสามหน่วย พร้อมกับมะขามหนึ่งถุง มอบให้ธิดาลาว ห้วย ธิดาลาวก็สู้บ่ไหวคือกันแล้ว พิธีกรของเสียงวิหกสิมาโจมเอาก็บ่ไหว ยังไคที่พ่อภูศรีวิไลอยู่มอ แล่นเข้ามาหิ้วเอาไปช่วย เฮ้ย ข้อยว่าแล้ว ถ้าหากว่าศิลปินคนใดที่เริ่มมีกระแส ก็จะมีกระแสแบบนี้แหละ FC แฟนคลับ จะเอาผลหมากรากไม้มาฝากมาต้อน บางคนก็จะหิ้วมะพร้าวเป็นพวงเป็นแซงพุ้น เดี๋ยวก็จะเห็นเอาไก่เอากา เอาสัตว์เลี้ยงมาให้ เบิ่งแมบ่เชื่อ คันถ้ากรณีว่าน้องยังมีเวทีให้ขึ้นตลอดแบบนี้นะ เดี๋ยวจะมี FC พวกนี้แหละ มันจะมี FC พวกฮัก แล้วก็พวกฮักฮัก แล้วก็จะมี FC พวกคิว พวกบ่มักกัน มักเฮ็ดใส่กันแบบนี้นะ มันก็มีเด้ ท่านผู้ชมเอ้ย บางครั้งสิ่งที่เขาเฮ็ดนี่ก็บ่หมายว่าเขาบ่ฮัก เขาฮัก แต่เขาอยากให้เป็นกระแสฮือฮา มันแปลกใหม่หั้นน่ะ ยามใดก็จะไปอวยกัน โอ้ ฮ้องเพลงม่วนแท้ ยามใดก็จะไปเอาแต่มาลัยเป็นมูลค่าเงินให้กัน เอามาลัยเป็นผลหมากรากไม้ เอาสัตว์ลงสัตว์เลี้ยงให้กันก็ได้ตั๊ว มันจึงเกิดเป็นแบบนี้ขึ้นมา ท่านผู้ชม นี่ถือว่าเป็นครั้งที่สองของธิดาลาวที่ได้มาลัยเป็นผลหมากรากไม้ และก็จะเฮ็ดให้กระแสของน้องธิดาลาวกระเตื้องขึ้นอีกตื่ม แล้วอีกอย่างหนึ่งท่านผู้ชม คือเสียงวิหกนะเนาะ ถึงแม้นว่าน้องบ่ได้มาเป็นทางการ ถึงแม้นว่าวงเสียงวิหกบ่ได้จ้างขึ้นมา แต่เสียงวิหกกะส่งคนของวงเสียงวิหกมาดูแลอย่างใกล้ชิด มาดูแลน้องธิดาลาวอย่างใกล้ชิดเลยทุกคนเอ้ย ซึ่งเป็นภาพบรรยากาศที่อบอุ่นหลาย น่าจะเป็นพิธีกรประจำวงเสียงวิหก มาดูแล เวลาที่น้องบ่เห็นที่ FC แฟนคลับมากวักมือเอาจะให้มาลัยน่ะ กาพิธีกรหั้นกะเอาธิดาลาวเข้าไป เวลาธิดาลาวเห็นแล้ว ย่างลงไป พิธีกรก็ย่างคุกเข่าไป ไปดูแล ย้านว่าจะเกิดอิหยังขึ้นกับน้องธิดาลาว เบิ่งแหมท่านผู้ชม สุดยอดเลย คือเสียงวิหกเฮ็ด ดูแลธิดาลาวมื้อวานนี่ โอ้ ถือว่าปรบมือให้ ยอมือนบเลยข้อยน่ะ เสียงวิหก ถือว่าเฮ็ดได้ดี ดูแลส่ำกับลูกกับเต้าของตนเองคนหนึ่ง ถึงแม้นว่าน้องจะบ่ถูกจ้างโดยเสียงวิหก บ่ถูกเชิญโดยเสียงวิหกก็อย่า แต่ว่าครั้งนี้ข้อยเชื่อว่าก็น่าจะถูกเชิญมาจากพระอาจารย์ เจ้าของวัดเจ้าของวานี่แหละ เป็นผู้เชิญมาให้ร่วมขึ้นแสดง ท่านผู้ชม FC แฟนคลับ ซึ่งข้อยเห็นแล้ว อุ้ย ขนาดบ่ถูกเชิญเป็นทางการจากวงใหญ่ ยังภาพบรรยากาศส่ำนี้ แล้ว FC แฟนคลับที่เข้ามาเต็มอยู่หน้าเวทีของเสียงวิหกมื้อวานนี่ น้องธิดาลาวก็ เทียบเสียงลองเบิ่ง ทดลองเบิ่งว่า FC แฟนคลับโตหลายปานใด ประกาศใส่ไมค์ว่า FC ธิดาลาวสบายดี คนโห่ฮ้องเต็มวุ่นวุ่น ซึ่งแตกต่างจากสมัยก่อนได๋ สมัยก่อนนี่ไปขึ้นเวทีใหญ่ บ่ว่าจะเป็นเวทีวงใดก็อย่า เสียงตอบรับบ่หลายขนาดนี้ แต่ด้วยความว่าธิดาลาวเป็นลูกเป็นหลานของวัดวาอาราม เป็นลูกเป็นหลานของชาวบ้านนี่แล้วนะ น้องเคยมาวัดนี่หลายครั้ง เคยมาช่วยงานนี่หลายครั้ง พ่อๆ แม่ๆ ชาวบ้านฮู้จักน้องธิดาลาวดี มันก็เลยก่อเป็นภาพบรรยากาศว่า คนที่เข้ามาหลั่งไหลเบิ่งเสียงวิหกมื้อวานนี่ส่วนใหญ่แล้วก็ฮู้หน้าคุ้นตาจากธิดาลาว ส่วนใหญ่แล้วก็เป็นคนบ้านนี่ นับถือวัดนี่ ก็เลยฮู้จักธิดาลาว แล้วมื้อวานนี่พิเศษก็คือ มาลัยหน้าเวที ทริปหน้าเวที ป๊าดโธ่ ตั้งแต่น้องเริ่มต้นขึ้นฮ้องจนน้องฮ้องจบ คือเที่ยวกันไปให้แบบบ่ขาดสายแหม เฮ้ย มื้อวานนี่น่ะ เฉพาะทริปหน้าเวทีข้อยว่าหลายพันเติบ หลายพัน คนเอาไปให้ทั้งใบแดงทั้งใบเทา ใบเทาอาจจะบ่มี ทั้งใบแดงทั้งใบเขียว บ่ขาดสายเลย อันนี้คือน่ามหัศจรรย์หลาย แทนที่แล้วเขาก็อาจจะเป็น FC อ้ายๆ FC ของศิลปินของวงเสียงวิหก แต่บังเอิญน้องธิดาลาวก็เป็นลูกศิษย์ลูกหา เป็นลูกหลานของชาวบ้านนี่คือกัน ในเมื่อธิดาลาวขึ้นก่อนก็ได้เปรียบหมู่ คนก็จะมาหลั่งไหลกันให้ทิปธิดาลาวก่อน ว้าย สุดยอด ขอกินน้ำร้อนก่อน แก้อาการเจ็บคอ ท่านผู้ชม FC แฟนคลับเอ้ย อันนี้แหละเพิ่นว่าน่ะ บางคนบอกว่า โอ้ย งานฟรีสิไปเฮ็ดหยัง งานจ้างบ่มี มีแต่งานฟรี พากันไปเสียเวลา เสียน้ำมูกน้ำมัน นอนถ่าอยู่บ้านแล้วก็แล้วตั๊ว นี่แหละ สิ่งที่อยากให้พวกเจ้าเห็น งานฟรีน่ะ เฮาบ่โด่งบ่ดัง เฮาต้องเอาใจแลกใจ ไปช่วยวัดช่วยวาเพิ่นก่อน เพิ่นเห็นความจริงใจ ได้ความฮักความแพงกันแล้ว เวลาที่เพิ่นจ้างวงใหญ่มา เพิ่นก็เอิ้นให้เฮาไปขึ้นเวที แม่นอยู่ว่าค่าจ้างบ่มี แต่ก็ยังมีมาลัยน้ำใจจากพ่อๆ แม่ๆ ชาวบ้าน เขาเห็นอกเห็นใจ มาลัยน้ำใจมื้อคืนนี่หลายพันเติบใด๋ ที่น้องธิดาลาวได้ บ่ธรรมดา โฮ้ย นี่แหละ เอาความดีเข้าแลก ผลสุดท้ายแล้วเจ้าก็จะได้สิ่งดีๆ กลับคืนเข้ามาในชีวิตของพวกเจ้า บ้านศรีวิไล พ่อภูพาเฮ็ดพาทำ มันถูกต้องแล้วล่ะ อย่าสุไปฟังเสียงนกเสียงกา เห็นภาพเมื่อคืนนี้แล้ว สุดยอด อนาคตไกลแน่นอน อาจจะเดินช้ากว่าคนอื่น แต่มันก็เดินไปข้างหน้า ขอขอบบุญขอบคุณ FC แฟนคลับเมื่อวานนี้ ที่บ่ปะบ่ถิ่มบ่ไล่ เอามาลัยน้ำใจไปให้จนเต็มอะญะมือ ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี